সবচেয়ে কঠিন জিনিস অইলো আমরার যে বাইচ্চাইন আছইন, বাইচ্চাইন যারা আছইন, আমরার একটা অনেক বাইচ্চাইন মানে ইয়াং বাইচ্চাইন যারা আছইন, we have a big population tower হ্যামলেটসো, কিন্তু একটা দায়িত্ব আছে, মা বাবার যে দায়িত্ব, ই দায়িত্ব পালন করা লাগের। আজকে নানি একটার ছেলে মারা গেছে, কালকে অন্যর ছেলে মারা যাইবো বা অন্যর মেয়ে মারা যাইবো। এখন আমরা কমিউনিটি হিসাবে, আমরা একজন নানি কালেকটিভ হিসাবে, it doesn't matter কোন পলিটিক্যাল পার্টি আমরা নানি করি বা কোন কমিউনিটি লিডার থাকি, একটার আসল জিনিস অইলো বাইচ্চাইন এবং নানি ভবিষ্যতে যে অল্প বয়সর বাইচ্চাইন যারা নানি বড় অইরা এবং ভবিষ্যতে তারা কাজ পাইবানি এবং তারার যে একটা অ্যাসপিরেশন একটা আছে, একটা নানি আফসোস আছে নে মা বাপর যেন বড় অইলে নানি আমি এও কাজ করমু বা ভবিষ্যতে আমি একটা লেখাপড়া বা ডিগ্রি করমু, ও আফসোস আমরা ফিরিয়া আনতাম অইবো আমরার সমাজর মাঝে। বর্তমানে যে সমাজ আমরার আছে, ইয়াং বাইচ্চাইন্তে একটা রং ডাইরেকশনে যাইরাগি। আর আমরা উচিত অইলো পলিটিশিয়ানস হিসাবে আমরা একটা উদাহরণ দিতাম এবং আমরা উদাহরণ দিতাম, মা বাবায়ও দিতা, আর যারা নানি বড় আছইন তারাও দিতা। But in saying all of this, একটা জিনিস আজকে আমি বুঝছি, এই যে কমিউনিটি একসাথে তারা দাঁড়াইছইন, একটা কালা, সাদা, সোমালি, বাঙালি, সবচেয়ে সুন্দর জিনিস, ই সমাজ এক অইগেছইন। আর ই সমাজ এক অইছইন কোন কারণে? বাইচ্চাইন্তর কারণে, আর কুনু কারণ নাই। ই সমাজ আইছইন না আমার লাগি বা মেয়ার বিগসর লাগি বা জন বিগসর লাগি বা ওহিদ আহমদর লাগি, আইছইন ও শুধু মা বাবার সাথে। ও মা বাবারে যে অন্তর থাকি একটা কষ্ট পাইছে সমাজে, ও কষ্টরে নানি প্রকাশ কররা। ধন্যবাদ কাউন্সিলর রুবিনা।